อนซอนเด้ ออนซอนความฮักความแพง ที่แม่ๆ แฟนคลับ เอฟซี มีให้กับลูกชายนกพงศกร และลูกๆ หมอลำเสียงวิหค นกพงศกรทุกคนจ้า ภาพนี้เป็นภาพเมื่อตอนที่แม่ต๊อกไปงานวันเปิดฤดูกาลของลูกชายนกพงศกร เมื่อวันที่ 4 ตุลาเด้อจ้า เผลอแป๊บเดียวเนาะค่ะเนาะ หลังจากมื้อเปิดฤดูกาลผ่านไป อีกบ่กี่มื้อก็สิเข้าสู่มื้อปิดฤดูกาลแล้วจ้า แม่ๆ แฟนคลับ เอฟซี ผู้ใดที่เป็นแฟนคลับของนกพงศกร ผู้ใดที่เป็นแฟนคลับของลูกๆ เสียงวิหค อย่าลืมไปเจอกันเด้อจ้าเด้อ ทุกปีลูกชายของพวกเฮาสิปิดฤดูกาลอยู่ที่บ้านค้อคำ บ้านเกิดของลูกชายเนาะจ้า แต่ปีนี้ลูกชายเพิ่นเปลี่ยนสถานที่เด้อจ้า ไปปิดฤดูกาลอยู่บ้านสามพร้าวอุดรธานีจ้า อย่าลืมไปพ้อไปเห็นลูกๆ เสียงวิหคแสดงเป็นครั้งสุดท้ายของฤดูกาลปีที่ 5 และที่สำคัญ อย่าลืมหอบน้ำใจ หอบมาลัยไปฝากลูกชายคนหล่อของพวกเฮากันหลายๆ เด้อจ้าเด้อ เมื่อปีที่แล้วที่แม่ต๊อกไป ออนซอนแฮงจ้า สะออนหลายกับความฮักความแพงที่แม่ๆ เอฟซี ทุกๆ คน เพิ่นเฮ็ดมาลัยไปฝากไปต้อนลูกชายนกพงศกรเนาะค่ะเนาะ คือพวกเฮาเห็นนั่นล่ะจ้า ล้นคอจนบ่มีหม่องสิแขวน ขนาดเวลาย่างเกือบสิย่างบ่ได้จ้า เพราะว่ามาลัยแต่ละพวงมีแต่ความสวยงาม และก็ยิ่งใหญ่อลังการ บางพวงลากพื้นจนลูกชายเกือบย่างบ่ได้จ้า สุดยอดอีหลี แม่ต๊อกเห็นแล้ว ปลื้มอกปลื้มใจแทนลูกชายจ้า ดีใจแทนลูกชาย แต่ก็บ่แม่นแต่เฉพาะนกพงศกรผู้เดียวเด้อจ้า น้องๆ ในวงเสียงวิหคทุกคน เพิ่นก็มีเอฟซีของเพิ่นเนาะค่ะเนาะ บ่ว่าสิเป็นพ่อจ๋า ลูกจ๋า พระเอกโอ๊ต นางเอกแพรว หรือไผก็ตามในวงเสียงวิหคเนาะจ้า แต่ละคนมาลัยล้นคอกันเลยทีเดียว แม่ต๊อกเห็นแล้วปลื้มใจแทนลูกๆ หลายจ้า นี่แหละคือความตอบแทนที่ลูกๆ เพิ่นมอบความสุข มอบรอยยิ้ม มอบเสียงหัวเราะให้กับพวกเฮาได้ตลอดทั้งปีเนาะจ้ะเนาะ ซึ่งมาลัยแต่ละพวง แม่ๆ หลายๆ บ้านที่เพิ่นห้อยมาให้ลูกชาย ก็ห้อยมาจากใจรัก ถึงสิมีหน่อยมีหลาย แต่มาลัยทุกพวงก็มากด้วยน้ำใจเสมอเด้อจ้าเด้อ มื้อปิดฤดูกาลวันที่ 15 มิถุนา อย่าลืมไปพ้อกันกับลูกๆ เสียงวิหค นกพงศกร แล้วก็ไปพ้อกันกับแม่ต๊อกสายไหม กับทีมชมรมคนรักนกพงศกรของพวกเฮานำกันหลายๆ เด้อจ้าเด้อ